వర్షాకాలంలో వద్దన్నా వచ్చేవి జలుబు, దగ్గు, జ్వరం. వీటిల్లో దగ్గు తగ్గడానికి ఒక మంచి టిప్ని అయితే చూద్దాం. ఈ టిప్తో జలుబు కూడాను ఆల్మోస్ట్ తగ్గిపోతుంది. ఈక్వల్ పోర్షన్స్లో సొంటి, కరక్కాయ, మిరియాలు తీసుకోవాలి. ఫైన్గా పౌడర్ లాగా చేసుకోవాలి. సేమ్ కరక్కాయ తీసుకుంటే ఇంకా మంచిది. సేమ్ కరక్కాయ అవైలబుల్గా లేనప్పుడు నార్మల్ కరక్కాయ అయినా తీసుకోవచ్చు. దాంట్లో పిక్కని తీసేసి మూడింటిని తీసుకొని ఫైన్గా పౌడర్ చేసుకొని జల్లించుకొని పెట్టుకోవాలి. పెద్దోళ్ళకైతే హాఫ్ స్పూన్, చిన్నోళ్ళకైతే 1/4 టీ స్పూన్ ఈ పౌడర్ని తీసుకొని తేనెని కలిపేసి 3 పూటలు తింటుంటే దగ్గు వెంటనే తగ్గిపోతుంది.